మనలో చాలామందికి జలుబు దగ్గు వస్తే అయ్యో చలికాలం అని వదిలేస్తాం. కానీ కొన్నిసార్లు అది న్యూమోనియా ఆరంభం కావచ్చు. న్యూమోనియా అంటే ఊపిరితిత్తుల ఇన్ఫెక్షన్. చిన్నపిల్లలు, వృద్ధులు, రోగనిరోధక శక్తి తక్కువ ఉన్నవారికి ఇది చాలా ప్రమాదకరం. ప్రతి సంవత్సరం ప్రపంచవ్యాప్తంగా లక్షల మంది ప్రాణాలు కోల్పోతారు. కానీ దీన్ని నివారించవచ్చు. సరైన టీకాలు, పరిశుభ్రత, త్వరగా వైద్య సహాయం తీసుకుంటే దీన్ని ఖచ్చితంగా నివారించవచ్చు. మన ఆరోగ్యం మన చేతుల్లోనే ఉంది. ఈ వరల్డ్ న్యూమోనియా డే ప్రతి సంవత్సరం నవంబర్ 12వ తారీఖున జరుపుకుంటారు. మన ఊపిరిని, మన జీవితాన్ని కాపాడుకుందాం. ఇలాంటి మరిన్ని సమాచారాల వీడియోల కోసం చూస్తూనే ఉండండి K2 న్యూస్.